อ้ย น้ำเย็นจนแปรดหมด ก็ยังพากันลงเล่นอยู่นะสู ฉันบ่กล้าลงเด้อ เย็นปานนี้ เนี่ย ฉันสิมาซิมหอยนางรมกับกุ้ง อาหารทะเล แต่ว่าหอยนางรมทางนี้มันสิโตบ่ค่อยใหญ่คือหอยนางรมเมืองไทย เพราะว่าอากาศมันหนาวเนาะทางนี้ ตอนนั้นฉันไปกินอยู่เกาะสมุยนะ โว้ย สุราษฎร์เมืองหอยใหญ่น่ะ โตบักใหญ่เลยส่ำฝ่ามือฉัน เวลากินน่ะ เขาสิมีแต่บักนาวเนี่ยมาให้เนี่ย บักนาวเลมอนเหลืองๆ น่ะ เห็นบ่น่ะ กับมายองเนสเท่านั้นละ เวลากินมา เฮาก็บีบบักนาวใส่ก่อน แล้วเฮาก็ซิมน้ำมัน ถ้าเฮาบ่มัก เฮาก็บ่ต้องซิม เฮาก็ตักกินหอยเลย รสชาติมันก็สิออกส้มๆ เค็มๆ โอ้ย ก็แซ่บของเขาอยู่ บ่ต้องไปถามหาดอกค่ะ น้ำพริกเผา น้ำพริกเผา น้ำจิ้มซีฟอกซีฟู้ด ผักกระถอก ผักกระถิน หอมจง หอมเจียว กระเทียม เลยบ่มีค่ะ ที่นี่เขาบ่กินค่ะบักพริก จานน้อยๆ ทางข้างอะสิเป็นสลัดค่ะ มันสิมีหมึก มีหอยนี่ล่ะ ฉันบ่ฮู้ชื่อมัน กินกับมายองเนส ผัวฉันก็ถามว่าแซ่บบ่ แซ่บบ่ ฉันก็บอก โอ้ย แซ่บ แซ่บ แซ่บอยู่ แต่มันขาดบักพริกเนาะ ฉันว่า เพิ่นก็หัวขวน กินอิ่มแล้วก็พากันย่างเลาะจักคราวก่อนเด้อค่ะ ให้อาหารมันย่อย คนก็หลายคัก มันเป็นวันหยุดเนาะ เขามาเล่นน้ำทะเลกัน มันพุ้นเต็มหาดเลย นกอันนั้นนกนางนวล อู้ นกนางนวล สักกะลั่นเคยพ้อนกนางนวล ป๊าด ตัวใหญ่ส่ำเป็ดเด้สู สามารถเป็นตาเอาไปก้อยเด้ พ้อกันใหม่เด้อจ้า บ๊ายบาย